ওই, ওই, আর 10 মিনিট দাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা নি বা? ভালা, ভালা আছো? ওই, ওই, তুমরা ভালা আছো নি? ওই, আলহামদুলিল্লাহ। ই কই যাইতায় বাড়ি? আমরা বারাইতাম আমাদের ফাঁকানে, ওই, আপনার মত তুকাইরাম। ওই তে পাইলে আপনার তো পাইলিছি, আপনার লগে কথা শেষ করিয়া যাই। ও, মন মন তুকাইরায়? জি, হয়। মন মন তুকাইলে মনর টান থাকলে ওটা ভাতিজা মিলে সস্তা। ও, হ্যাঁ। ও, চাই কিতা? ওখানে কইতাম চাইরাম, আমরা তো দুনিয়াতে অনেক কিছু। আখেরাতর লাগি চিন্তা করার লাগি আমরা বারাইছি, ওই যে আখেরাতো যে যাইতাম যে আমরা আবার একটা সামান রেডি করি যাইতাম। নমাজ নমাজ পড়ো না নি বেটা ভাতিজা? জি, জি, নমাজ পড়ি। এ তো নমাজও তো অইলো আখেরাতর কাম বেটা ভাতিজা। না। পাঁচ ওয়াক্ত নমাজ পড়ো না নি? আপনি বুঝেন না, আমি ওখানে আপনারে বুঝাইতে চাই না। হ্যাঁ। আমরা তো একটা মসজিদে কাম করি। মসজিদে কাম করাই না। দানবীর তোমারে কে কইলো, চাচা দানবীর? আমরা তো ভাই এলাকার মুরব্বী না নাকি? হ্যাঁ। মুরব্বী হিসাবে মনে করো, সবে কইছইন যে চাচার গেছে গেলে একটা বরাদ্দ তুমি পাইবা ভালা। ও। তো চাচারে গিয়া দেখি আই, পাঠাইয়া, সাহায্য করতে আমরা সেটা কিছু কাম করাইলাম। মসজিদ ইটা কিলা করাইরায়? মানে, ও কিলা, কয় তালা বা কিলা কিতা করাইরায় মসজিদ? আমরা পাঁচ তালার ফাউন্ডেশনর, হ্যাঁ, দায়িত্ব নিছি আবার। হ্যাঁ। আর আবার তো অলরেডি দুই তালার কাম অই গেছে। দুই তালা অই গেছে নি? হ্যাঁ। তে আর কিতা রইছে কাম বাকি? বাকি রইছে তিন তালা, ওখানে বাকি কামটা পুরাই গেছে, আপনি একটু সাহায্য করুন। ইনো কত টেকা গেছে আপনার ও মসজিদর দুই তালা পর্যন্ত? 20 লাখ টেকার মতো গেছে। ইতা টেকা কিতা তুমরা দিছো তুলিয়া না হন্তা তুলছইন তারা? না, সকল মাইনষে বিদেশ থাকিও দিছইন, কানাডা থাকিও দিছইন, লন্ডন থাকিও দিছইন, আমেরিকা থাকিও দিছইন, সব জায়গা থাকি সাহায্য আইছে। আর চাইলাম যে কই লাস্টে তো চাচার কাছ থাকি নেওয়া তো পুরা। তে দেও, রিসিপ্ট এখান দেও, দেখি দেন, রিসিপ্ট দেও। রিসিপ্ট অখন দিতাম। রিসিপ্ট নাই নি? না, রিসিপ্ট নাই, রিসিপ্ট দরকার লাগলে বানাইমু না লাগে। ইতা টেকা, ও বেটা, ইতা টেকা উকা তুললে তো বাদ থাকি রিসিপ্ট বানাই আনইন। আর রিসিপ্ট দিয়া মাইনষে কত ডলার দিল, তাহলে কেউ কে দিন, রিসিপ্ট নাই নি? জি না, রিসিপ্ট একটা আমরা মনে করো বাসা থেকে বানাইয়া আমরা বাসা, জাজির বাসা বাসা পৌঁছে দিই। পরে, জি। এখন যে টেকা নিবায়, ডকুমেন্ট কিতা এখন? আমি বাসাত গিয়া কাগজ এটা বানাইয়া আমি আপনার বাসাত পৌঁছে দিই। ও, বুঝছি, বুঝছি। কাগজ বানাইয়া পৌঁছে দিবায়। বুঝছি। ঠিক আছে, তো কিতা করতাম রে বেটা, তুমরা সওয়াল ছাড়ি দিছো। তো বাবা, এখন আল্লাহর ঘর মসজিদো কামর লাগি টেকা পয়সা দিলে, আখেরাত মিলে ইটা পাইবায় বা। আখেরাতো মিলে নি ইটা? আর ইটা পাইবায়। ও। সওয়াল ছাড়ি দিছো তুমরা দুগু মানুষ, ও ফুয়া করে চিনি চিনি লাগে। ওটা তুই আকলু বেটার ফুয়া না নি? ওই বাবা, ওই বাবা। ও যে, আকলু সব ফুয়া। ও যে তার বাপ, ও হাজি বেটার ফুয়া। ইয়া, তুই বেটা অত বড় অই গেছিস। কোন দিন আইছিস তুই এখানে না? আমার তো অই গেছে, এখন বছর অই গেছে। ইয়া, কামও করে নি ওটা? করি এখন। তোমার মা আছে নি ওটা? না, আম্মা মারা গেছে। মারা গেছে নি তাই? ও আচ্ছা। ওটা, তো তোমরা, ও, আচ্ছা, তুমি এক কাম করিও, চাচার লাগি দোয়া করাইও। জি, জি। বুঝছো নি? করিও তারা রে, বলে চাচা কইছইন দোয়া করতা। দোয়া করবা। বুঝছো নি? তোমরা কয় ভাই বেটা, ভাতিজা? আমরা তো আছি বা, চাইর ভাই বা। চাইর ভাই নি? জি। ও, ভাতিজা ধরো। তুমি নেও আর দোয়া করাইও, আল্লাহ দিবানে দুনিয়া আখিরাত, নমাজ নমাজ পড়িও। ও, নমাজ কিতা দিল আমার কাছে? 100 বিড়ি, 500 বিড়ি। ও তো বেটা, এখন দিলাম বেটা। 500 বিড়ি, এটা 2 টেকা কিতা বা? 2 টেকা তো আজকাল পকেট থাকি তোমরা অইলা গিয়া আরো বাদ। তোমরা ইতা আমি জানি। তোমরা যে টেকা তুললে সঠিকভাবে টেকা কিন্তু দেশো পাঠাও না। ইতা ভালা মতো জানা আছে। বুঝছো নি? ইতা কিতা গাছ থাকি মাইনষে পারইন নি? ইতা কষ্ট করি রুজি করইন না নি? আর আমরা কিতা গাঁও দেশো যাই না নি? গাঁও দেশো আমরা ভাই বান্ধব নাই, নাই, নাই নি? আমরা তো খবর লইয়া দেখি যে তোমরা টেকা যেগুন তুলো, ইতা টেকা দেশো পাঠাও না। এর লাগি বিরিং না মারাইয়া যেগুন কিছু লইয়া যাও কি? তোরে কইলাম রিসিপ্ট দে, আর রিসিপ্ট তোর কাছে নাই। তোরে দি কিতা বিশ্বাস আছে রে? টেকা এগুন দিবে, করি করি খাইরায়। ইতা যত আলাদা তোরা নি মরার পরে। এই যত আলাদা তোরা নি। চাচা, আমরা বাচ্চা কাচ্চা আছে না, আমরা কমিশন একটা আছে না। কোনটাই তোমরা কমিশন নও নি? আমরা কমিশন নিব না। এই, উঠ! চোর চোর টাকা উঠ, উঠ। আরে, কোনটা দিলাও রে বাবা? 2 টেকা দিলাও। বেটার কাছে এই রে নি। বড় বড় নোট এই রে নি। আল্লাহর ওয়াস্তে। থামন তোর, তা, যেন আগেও বলছিলাম, ওরা এই তুতার চইলা দুনিয়ার হাড় কিপটা বেটা। এই বেটার কাছে তুমি আইতায় না। আইয়াও দেখো বেটা আরো উঠতে আরো আমরা জরিমানা লাগে। ও টাকা কোন দিলাইছো নি? ভালা করছো। আর জীবনে এই বেটার লগে মাতিও না।